주말을 앞둔 오늘은 대체로 흐리겠습니다. 아침부터 곳곳에는 산발적으로 빗방울이 떨어지는 곳이 있겠는데요. 밤에는 기온이 더 내려가면서 산지를 중심으로는 눈이 날리는 곳이 있겠습니다. 바람도 강하게 불겠는데요. 돌풍과 함께 강풍에 대비해서 안전점검 잘 해주셔야겠습니다. 오늘은 어제보다 따뜻하겠습니다. 아침 기온이 어제보다 5도가량이나 높겠는데요. 낮 최고 기온도 예년 이맘때와 비슷해 온화하겠습니다. 다만 내일부터는 다시 꽃샘추위가 찾아오겠습니다. 오늘 밤 찬 공기가 남하하면서 내일 아침 기온이 평년보다 1, 2도가량 낮겠는데요. 여기에 바람이 강하게 불면서 내일 아침 체감 온도는 0도에 그치겠습니다. 건강관리 잘 해주셔야겠고요. 오늘 미세먼지 농도는 보통 수준으로 대기질은 무난하겠습니다. 다음은 자세한 지역별 날씨입니다. 현재 기온 북부와 서부 남부가 9도를 가리키고 있고 동부가 8도를 보이고 있습니다. 낮 최고 기온은 남부가 15도로 예상되고요. 동부가 14도, 북부와 서부가 13도를 보이겠습니다. 오늘 도서 지역은 흐리겠고 현재 기온은 10도 선에서 출발하고 있습니다. 현재 제주도 남쪽 먼바다와 서부 앞바다엔 풍랑 예비특보가 발효 중인 가운데 오늘 바다 물결이 최고 3m로 높게 일겠습니다. 내일부터는 매우 강한 바람이 불 걸로 예상되는 만큼 해상 안전사고에 유의하시기 바랍니다. 오늘 아침 제주공항은 구름 많은 가운데 항공편은 정상 운항되고 있습니다. 주간 날씨입니다. 다음 주엔 대체로 맑겠고요. 월요일에 다시 한번 반짝 추위가 찾아오겠습니다. 날씨였습니다.